이 프로젝트를 진행했던 그 기간, 또 어떤 형식으로 준비를 했는지에 대해서 한번 이야기를 우리 이한이가 이야기해주면 좋을 것 같아요. 네, 프로젝트를 준비한 기간은 4개월 정도 됐는데, 처음에 아까 말씀드렸다시피 주제가 4차 산업혁명에 관한 거였어요. 그래서 이제 한 달에서 한 달 반 정도는 4차 산업에 관련된 책을 읽고 에세이를 쓰면서 준비를 하고, 그 다음에 이제 본격적으로 자료조사, 수집 이런 거를 들어가려고 했는데, 거기서 이제 주제가 바뀌어버린 거죠. 그 한동대랑 포스텍에서 붙여주신 멘토님들이 저희한테 해주신 조언이, 대학교에서 원하는 주제는 좀 학생답고 홈스쿨러임을 살릴 수 있는, 이게 홈스쿨러 팀이 저희 한 팀뿐이어서 포인트잖아요. 그래서 그거를 살릴 수 있는 주제가 되었으면 좋겠다 하셔서 저희가 고민을 하고 또 하다가 홈스쿨러 인식 개선과 사회성에 관한 프로젝트로 하게 되었고요. 이제 자료 조사를 하기 위해서 설문지를 만들어서 주위 분들한테 돌리고, 설문지 대상을 3군데로 했는데, 하나가 이제 홈스쿨 단체장님들의 대표님들께 돌리는 설문지 한 장, 홈스쿨러 중인 아이들한테, 청소년들한테 돌리는 설문지 한 장, 그리고 홈스쿨링으로 아이를 양육하고 계시는 부모님들한테 돌리는 설문지로 만들었어요. GHS에서도 도움을 많이 주셔서 답변이 온 걸 토대로 그 사회성에 관한 인식과 자료들을 정리하고, 나와 있던 논문들을 참고하면서 홈스쿨러의 사회성은 이렇다라고 이제 한 번에 단정 지을 순 없지만 이런 결과가 있다라는 것을 보여주고, 또 인식 개선 챌린지를 위해서 인스타그램에 이제 친구들한테 부탁을 하고 주위 사람들한테 부탁을 해서 챌린지를 올렸고, 그렇게 해서 좋은 결과가 나온 것 같습니다. 주제 선정 다시 하는 데만 해도 꽤 오래 걸렸을 것 같은데. 3주 걸렸습니다. 3주. 한동대랑 포스텍에서 붙여주신 대학생분들 멘토분들이 있었고, 저희를 담당해주신 선생님이 따로 있었어요. 근데 선생님과 멘토분들이 좀 상반된 요구를 하실 때가 있었거든요. 그래서 그럴 때마다 가운데서 조정해야 되는 역할을 저희가 했어야 됐어서 그 부분이 되게 힘들었던 것 같아요. 우리가 홈스쿨 GHSA 자녀들 같은 경우에는, 특히 레토리카 자녀들은 모여서 이렇게 팀으로 활동하고 프로젝트를 하는 거가 익숙한데도 쉽지 않았다, 그런 거죠. 처음에는 그렇게 큰 걱정을 안 했어요. 홈스쿨에서 팀 프로젝트 많이 해보기도 했고, 그래서 별로 안 힘들겠다라고 생각을 했었는데, GHS라는 공동체 밖에서 또 다른 사람을 만나서 하는 게 완전 다르더라고요. 그래서 나랑 맞지 않는 부분이 될 때도 있고, 온라인에서 계속 만나다 보니까 소통이 안 되는 부분도 있었고, 그리고 협조를 잘 안 하는 부분, 이런 부분들이 막 겹쳐져서 대학에서 팀플 과제를 왜 두려워하는지 알게 됐던 것 같습니다. 아까 얘기했지만 제가 인별그램을 하다가 홈스쿨 자녀들이 어떤 챌린지 하는 거를 저도 봤어요. 그때 이거 챌린지 나한테도 혹시 오지 않을까? 그래도 나 레토리카 쪽인데 나한테도 오지 않을까? 이렇게 은근히 기대하면서 근데 나한테 오면 나 어떻게 해야 되지? 그래서 혼자 이렇게 시뮬레이션도 해보고 했는데 안 오더라고요. 조금 서운하긴 했어요. 네. 어쨌든 어떤 효과를 기대하면서 이 챌린저를 한 건지 좀 자세하게 한번 소개해주면 좋을 것 같아요. 저희가 부탁한 친구들 중에 엄청난 팔로워 수를 가진 친구들이 있는 것도 아니고, 그냥 주위 사람들한테 소소하게 퍼지더라도 한 번쯤 이렇게 들여다보고 갈 수 있는, 그래서 홈스쿨러의 사회성이 어떤 건가라고 한 번이라도 더 생각할 수 있는 그런 기회가 됐으면 좋겠다고 생각을 했어요. 막 이 챌린지 한 개로 모든 분들이 인식이 홈스쿨러는 사회성이 좋아 이렇게 바뀔 거라고는 기대는 하지 않았습니다. 그 소소하게 알려지는 게 저한테도 알려진 것 같아요. 또 주변 사람들이 확실히 SNS를 활용한다고 하면은 더 많이 알려질 수 있는 통로라서 굉장히 좋은 아이디어인 것 같은데, 이 아이디어는 누가 이렇게 낸 걸까요? 제가 냈던 것 같긴 합니다. 그렇다고 네. 사실 인식 개선 활동이라는 게 아까 이한이가 말했듯이 저희가 이런 학생의 신분에서 할 수 있는 게 사실 많이 없긴 하더라고요. 뭔가 엄청나게 바꿀 수 있는 것도 아니고, 그래도 학생의 관점에서 나의 시선에서 가장 내가 이 작은 행동을 할 수 있는 곳이 어딜까 생각을 하다가 가장 먼저 떠올랐던 게 SNS였어요. 그래서 이 SNS라는 게 이 알고리즘이 있잖아요. 그래서 계속 돌고 그리고 내가 한 명만 지목해도 그 한 명을 보고 있는 많은 팔로워들이 있잖아요. 그래서 내가 할 수 있는 범위 안에서 가장 많은 사람들을 인식 개선시킬 수 있겠다 생각을 하게 됐던 것 같습니다. 이번에 그 인식 개선을 위해서 여러 가지 자료도 수집하고 또 발표 자료를 만들었는데, 그 중에서도 준비하면서 인식 개선을 위해 이게 가장 효과가 좋을 것 같다라고 생각하면서 심혈을 기울인 부분이 있다면은
어떤 부분이 있을까요? 학생의 신분으로서 아까도 말했듯이 여러 가지를 할 수 없으니까 시중? 원래 기본에 나와 있는 자료들을 수집을 했는데 가장 인상 깊었던 게 저희도 찾아보면서 교원대학교에서 발표한 논문이 딱 객관적인 정보잖아요. 그게 대학교에서 논문으로 나온 거니까. 근데 그곳에서 홈스쿨러의 사회성과 일반 학교 다니는 학생들의 사회성을 비교했을 때 홈스쿨러의 평균 집단 사회성이 166점으로 그리고 일반 학생 집단의 사회성은 평균 159점. 그래서 홈스쿨러가 더 높다라는 결과가 나왔었어요. 그래서 제가 이게 딱 이렇게 공식적인 자료로 나왔구나. 이거 하나라도 있으면 사람들이 조금 더 좋은 생각을 가질 수 있게 되지 않을까. 그래서 이 논문에 좀 기대를 했었던 것 같아요. 네. 아무래도 저는 홈스쿨 단체장 분들한테 설문조사를 돌린 게 있었는데, 사실 일반인들은 이렇게 홈스쿨러들이 모인 단체가 있을 거라고는 생각을 진짜 1도 못 하잖아요. 그래서 그런 단체들에서 어떤 활동을 하고, 그리고 홈스쿨러들이 어떻게 사회성을 키우는지에 대해서 한번 소개를 하면은 다들 공식적인 단체들이고, 그래서 신뢰할 만한 자료가 될 수 있을 것 같다라고 생각을 해서 그 부분이 가장 핵심이었다고 생각합니다. 그런 부분이 인식 개선에 큰 영향을 끼칠 거라고 생각을 했군요. 컷! 좋습니다. 자, 한번 쉬었다. 너무 잘하시는데요? 홈스쿨 자녀들과 함께하는 신박한 인터뷰.